여기가 은행나무들인데요. 지금은 이렇게 볼품 없는데 그나마 지금 봄이니까 조금 싹이 나와서 나무 같네. 이게 가을에 오면 노을해가지고 진짜 멋있어요. 제가 이따가 여기서 다이브를 해볼 건데요. 여기가 보시는 것처럼 생각보다 나무가 촘촘해요. 근데 이렇게 보면 또 되게 넓어. 근데 하늘에서 보면 너무 좁아 보여요. 과연 내가 여기서 제대로 할 수 있을까? 첫 팩입니다. 관광비행 좀 할게요.